สมัยพุทธกาล สุมิตรเป็นยาจก เป็นขอทาน ทำงานปัดกวาดหน้าบ้านหม่องนั้นหม่องนี้ให้เขา แล้วแต่เขาสิใช้อิหยัง เวลาเขาให้อาหาร แต่กี้ขอทานนี่ถือว่าเป็นอิหยังที่น่ารังเกียจสูงสุดเด้ เวลาเขาให้อาหารเขาสิโยนให้ นี่คือสุมิตร นี่จึงว่าเป็นพวกขอทาน แล้วก็วาเสฏฐะ เป็นมหาเศรษฐี มีครบเบิดทุกอย่าง วาเสฏฐะนี่ เป็นคนที่รวย มีเงินตั้ง 80 โกฏิจั่งซี้ แต่ว่าสุมิตรนี่เป็นคนที่จนที่สุด ได้ขอทานกิน แล้วก็การขอทานบ่แม่นนั่งขอซื่อๆ ต้องทำงานหลายอะไรอย่าง บางทีเขาก็โยนให้นิดๆหน่อยๆ ทีละเท่าโป้มือนี่ก็มี เขาโยนให้เอาเด้ พวกจัณฑาลทั้งหลายเขาสิบ่ไปแตะไปใกล้ เขาถือว่าเป็นกาลกิณี คือสุมิตรนี่ ส่วนวาเสฏฐะเป็นมหาเศรษฐีจั่งซั้น แต่ว่าทั้งสองคนนี่ สุมิตรนี่ได้ยินได้ฟังธรรมจากพระพุทธเจ้าแล้ว มันมีแนวติด เข้าใจในอริยสัจสี่ เข้าใจอยู่ แต่ว่ามีมานะทิฏฐิอยู่อันหนึ่ง ก็คือความเห็นที่มันฝังใจติดใจไปว่า เฮานี่คือสิบ่มีโอกาสในการสิได้บวช สิได้เข้าร่วมกลุ่มหรือเดินตามรอยพระศาสดา เพราะว่าศาสดามาจากกษัตริย์พร้อม คนละวรรณะ นี่เขายังติดคำว่าวรรณะ ชนชั้นนั่นแหละ วรรณะก็ดี แต่พระพุทธเจ้ากลับเปิดให้ว่า ชนชั้นวรรณะบ่ได้เกี่ยวอิหยังกันเลย เศรษฐีก็ทุกข์เพราะความอยากได้บ่มีวันพอ เศรษฐีก็เป็นทุกข์เพราะเป็นห่วงทรัพย์สมบัติที่มีอยู่ เศรษฐีก็ทุกข์เพราะความพลัดพรากจากสิ่งที่รัก เพิ่นยังบอกว่า สุมิตรนะ เธอนั่นน่ะ บ่มีอิหยังให้ห่วงเสียเลย แล้วสิห่วงหยังอีก ก็เลยว่าห่วงในวรรณะ ธรรมแห่งเราตถาคตเสมอภาคกัน ไม่มีการแบ่งแยก ไม่มีชนชั้น ไม่มีวรรณะ วันนี้พวกเฮาทั้งหลายสิต้องเตรียมรับ หมายถึงว่าในคณะของพุทธศาสนานี่ เตรียมรับคำครหา คำนินทา คำกล่าวตู่ คำใส่ร้าย เบิดทุกอันทุกอย่าง เพราะว่ารับยาจกเข้ามาบวชในกลุ่มในคณะ นั่นแหละ เพิ่นบวชไป 7 มื้อ เพิ่นก็อรหันต์เลย นั่นแหละ เป็นอรหันต์เลย จั่งว่าถ้าผู้ใดวางจิตเป็นกลางเป็น ก็บ่มีปัญหาอิหยังดอก แต่ว่าวาเศรษฐี วาเสฏฐะ บาดนี้ มีเบิดทุกอย่าง แต่ว่าเป็นทุกข์ ทุกข์เพราะว่าหยัง ข้าทาสบริวารก็ผิดกัน นาใกล้กัน ไร่ฝ้ายใกล้กัน ผิดทะเลาะถกเถียงกัน แย่งชิงน้ำกัน น้ำไคน้ำเข้านา น้ำเข้านาแน่ น้ำหดไร่ฝ้ายมั่ง อันสารพัด บางพวกก็โกงเอาของที่อยู่ในยุ้งในฉางไป เป็นทุกข์ แม่นบ่ล่ะ มื้อหนึ่งก็นั่งบ่นอยู่ผู้เดียวนั่นแหละ ผู้นั้นก็อยากได้แบบนั้น ผู้นี้ก็อยากได้แบบนี้ แต่คนทั้งหลายคือปรารถนาความเป็นเศรษฐี มหาเศรษฐีที่เข้าใจว่า เป็นผู้มีความสุขแท้ แต่ว่าความเป็นจริงแล้วเฮานี่คือบ่มีความสุขจักอย่างนะ เป็นเรื้อรังมาเป็นปี 2 ปีแล้วแบบนี้ นั่นแหละ ได้ยินฟังธรรมพุทธเจ้าว่า คนทั้งหลายเป็นทุกข์เพราะสิ่งที่มี สะดุดใจปึ๊กขึ้นมาทันทีเลย สะดุดใจ ความสงบอันใดจะเสมอ ความสุขใดที่จะเสมอด้วยความสงบไม่มี นี่เพิ่นก็เทศน์ต่อไปของเพิ่นเรื่อยๆ แหละ แต่เหมือนดุจดังว่า สุมิตรนี่เป็นคนที่ไม่มีห่วงอะไรให้ห่วง เพราะไม่มีสมบัติอะไรให้ห่วง สุมิตรจึงเป็นผู้มีปกติไม่มีทุกข์ ประเทศไปเพิ่นเทียบระหว่างเศรษฐีกับคนยาจกนะ เทียบไป เพิ่นก็ฟังธรรมไป ฟังธรรมไปปุ๊บ เข้าใจได้วันนี้ว่า เสียงของพระศาสดาที่ได้ยินมานั่นน่ะ เป็นจริง เฮานี่เป็นทุกข์กับสิ่งที่มี มีทรัพย์สมบัติถึง 80 โกฏิ แต่ว่าหาความสุขบ่ได้ ทุกข์กับบริวาร แย่งชิงบริวารก็แย่งชิงในอำนาจ ในยศถาบรรดาศักดิ์ซึ่งกัน อยากเป็นหัวหน้า อยากเป็นนั่น อยากเป็นนี่ บริวารทะเลาะกัน เกี่ยวกับผู้นั้นเฮ็ดน้อย ผู้นี้เฮ็ดหลายนะ หลายอย่าง เมื่อได้ยินได้ฟังธรรมแล้ว เกิดความเข้าใจถึงชีวิตลึกซึ้ง เพิ่นก็เว้าความเป็นมาบัดนี้ เพิ่นก็แสดงธรรมความเป็นมา ตั้งแต่สุมิทธะนี่เป็นคนที่ทุกข์ยากลำบาก เกิดในตระกูลจัณฑาล คือขอทานนั่นแหละ ขอทานกินมาเรื่อย เมื่อหัดย่างเดินเองเป็นแล้ว แม่ก็ถิ่มแค่กะโปมะพร้าว กระเบื้อง สมัยตะกี้ว่ากระเบื้อง เขาเจ้าเทียบกระเบื้อง แค่ว่าให้ขอทานกินเอง ค่อยๆ ใหญ่เติบโตขึ้นมาแล้วก็หารับจ้าง ขอทานบ่ค่อยได้ เขาบ่ค่อยให้ ต้องไปรับจ้าง ทำงานอย่างหนักเพื่อสิแลกข้าวเพียงแค่มื้อเดียว แต่ว่าพอได้กินอิ่มแล้วก็สามารถนอนหลับไปได้โดยไม่มีอะไรให้ห่วงอีก บ่ได้เหมือนกับวาเสฏฐะ วาเศรษฐีนั่นแหละ วาเสฏฐะนี่ มีอาหารกินได้ทุกอย่าง สุขสนุกสบายทุกอย่าง แต่ว่าเป็นมีความทุกข์อยู่ กังวลอยู่ เร่าร้อนอยู่ กับหมู่พวกบริวารทั้งหลาย กับทรัพย์สมบัติทั้งหลาย จึงบอกว่าทุกข์หรือสุขนั้นบ่ได้เกิดขึ้นจากว่าคนจนหรือคนรวย ทุกข์หรือสุขนั้นเกิดขึ้นจากการความคิดจะผิดคิดหรือคิดถูก นั่น สิคิดว่างหรือบ่ว่าง ฉะนั้น นั่นแหละ สุดท้ายมาก็วาเสฏฐะนั่นก็กลับมาขอบวช พอแต่ได้บวชแล้วเพิ่นตัดห่วงออกจากทรัพย์สมบัติต่างๆ เพิ่นเอาทรัพย์สมบัติต่างๆ นั่นแบ่งปันบริวารให้เป็นไท เรียกว่าเลิกทาสก็ว่า ออกมา แล้วกลับมาบวช มื้อหนึ่งก็ไปนั่งอยู่ในฮ่มไม้ สบาย สุขจริงหนอ สุขจริงหนอเด้อบัดนะ มันบ่มีหยังให้ห่วงแม่นบ่ มันหายห่วง สุขจริงหนอ สุขจริงหนอ ภิกษุผู้เป็นปุถุชนทั้งหลายก็มาฟ้องพระพุทธเจ้านะ พุทธเจ้าก็เอิ้นเข้ามา เธอได้กล่าวคำอย่างนี้จริงเหรอนะ บอกจริงพระเจ้าข้า ถ้าว่าสุขจริงหนอ สุขจริงหนอของเธอหมายความว่าเช่นไร เธอได้กินอาหารที่ถูกปากบ่ ติดใจในรสชาติอาหารบ่ บอกไม่ใช่ ไม่อย่างนั้นพระเจ้าข้า เธอได้นอนเต็มอิ่มบ่ ไม่ใช่อย่างนั้นพระเจ้าข้า ด้วยความขี้เกียจบ่ ไม่ใช่อย่างนั้นพระเจ้าข้า ไล่ไปจนเบิดแนวซอก สุข ก็สุขที่จะเสมอด้วยความสงบอันปราศจากความห่วง ไม่มีกังวล สุขอันใดจะเท่ากับความสงบ ไม่มีพระเจ้าข้านะ นั่นแหละ ก็เลยเอาสององค์ พระสององค์มาเทียบ หมู่ที่เป็นพระปุถุชน หมู่ที่เป็นพระปุถุชน ก็ได้ยินได้ฟังธรรมไปนำกัน ก็เลยพลอยบรรลุไปนำกันได้ คือเป็นตาง่ายแท้เนาะ เพราะความเห็นถูกต้องตามความเป็นจริง เห็นตามความเป็นจริง ก็เลยบรรลุ แล้วก็เลยวางได้ เมื่อเขาเจ้าวางได้แล้ว เขาเจ้าต้องหาเครื่องอยู่เด้ เรียกว่าวิหารธรรม วิหารธรรม เพิ่นจึงให้พวกเฮานั้นหาเครื่องอยู่บัดนี้ หันมาเรื่องปัจจุบันที่พวกเฮากำลังฟังกันอยู่เดี๋ยวนี้ คำว่าสติ คำว่าสติ เพิ่นให้เอาสติปัฏฐานสี่นี่แหละ เป็นสิ่งที่ทุกคนทำได้ง่าย สติปัฏฐานสี่ กาย เวทนา จิต ธรรมของเฮาเองนี่แหละ คำว่าธรรมเลยเป็นวิหารธรรม ฟังดีๆ สตินี่ก็คือว่าจับอยู่จุดเดียว ทำความรู้สึกอยู่ที่จุดเดียวเด้อ จุดเดียว แต่ว่าวิธีการฝึกที่ว่านี่ก็คืออานาปานสตินี่ เฮาเฮ็ดจั่งใดเฮาจะเกิดขึ้นเป็นผู้มีจิตตั้งมั่น ตั้งมั่น แล้วก็ตั้งมั่นอยู่ในจุดเดียว จุดเดียวนี่คือความรู้สึกเดียว หลวงตาว่า สติแนบกับคำบริกรรม แสดงว่าต้องติดอยู่ในคำบริกรรมคำเดียวติ แต่ว่ายังมีการคิดอยู่ บาดนี้เฮาสิเอาสติระลึก เห็นบ่ ระลึกรู้สึก บัดนี้ระลึกรู้สึกได้อยู่ที่จุดเดียว ที่บอกทุกคนว่าสติ เฮาสิแปลภาคภาษาว่า แปลคำมันเป็นนามธรรม คำว่าสตินี่มันกว้างเกิน เรียกว่า ตึงๆ ตรงหน้าผากโลด หรือตึงๆ ตรงหัวโลด เนี่ย เอาจุดเดียว หรือว่าให้จิตตั้งมั่น ตั้งมั่นอยู่ในนี่แหละ จุดเดียว ว่าสิเอิ้นว่า มันสำคัญตรงว่าความรู้สึกตัว รู้สึกตัวทั่วพร้อมอยู่เพียงแค่จุดเดียว เพราะว่าตึงๆ อยู่หน้าผากโลด ไผก็ดี บ่ต้องหนีจากนี่ บ่ต้องส่งจิตออกนอก แม้จะเกิดอะไรขึ้นก็ช่าง จงทำความรู้สึกอยู่ที่จุดเดียว อยู่ว่าจิตหนึ่งเพ่งอยู่ในอารมณ์ที่เป็นหนึ่ง อารมณ์เป็นหนึ่ง ต้องบ่มีสอง บ่มี คำว่าอารมณ์เป็นหนึ่งคืออุเบกขานั่นเอง จั่งสิหนึ่งได้ นอกนั้นหนึ่งบ่ได้เด้ ถ้าบ่เป็นอารมณ์ที่เป็นหนึ่ง จิตหนึ่ง แสดงว่า คิดเดียวกับว่า รู้สึก จิตกับผู้รู้ ผู้รู้ก็คือจิต อันเดียวกันเด้ อันเดียวกัน ก็เลยให้มันรู้สึกตัวอยู่ที่จุดเดียว นั่นแหละ สติตึงๆ บัดนี้ ที่มันแผ่ซ่านออกมาทางร่างกาย เพราะว่าเฮาบ่คิด ถ้าเฮาบ่คิดอีหยัง มันก็สิขึ้นมาตึงๆ อยู่หน้าผาก นี่คือจุดเริ่มต้นที่เฮาเป็นหยังคือสอนหลักสูตรนี้ ให้ทุกคนรู้สึกตัวได้ จั่งใดจึงบอกว่าให้ทุกคนทำความรู้สึกตัวทั่วพร้อม แต่ทำความรู้สึกตัวอยู่ในจุดเดียว ที่เฮาใส่ ที่บอกว่าอานาปานสติ ที่เฮาเล่นอยู่นี่ก็คือเป็นระบบเทคนิค ทำให้เกิดขึ้นเพียงแค่จุดเดียว ระบบเทคนิค นะ สิเกิดหยังขึ้นก็ช่าง บาดนี้ ฟังดีๆ ทุกคนเฮ็ดเป็นแล้วนี่ หมายถึงทุกคนเฮ็ดเป็นแล้วนี่ ขั้นที่หนึ่ง ลมเข้าลมออก หมายถึงว่าวิตก วิตกก็คิดนั่นแหละ คิดถึงเรื่องนั้นเรื่องนี้แหละเลยวิตก วิตก คิดถึงลม บาดนี้เลยคือวิตกหนึ่ง คิดถึงลมเข้าลมออก วิจารประคองไว้ อย่าคิดถึงสิ่งอื่นเลย ปีติ นี่ เอาปีติ ที่เฮาว่าให้มันมาเกิดตึงๆ อยู่ตรงหน้าผากอย่างเดียวนี่ นั่นแหละ ปีติ สุข เอกัคคตา นี่เรียกว่าปฐมฌาน คนที่เป็นแล้วบัดนี้ เฮาบ่ต้อง หรือบ่แม่นบ่ต้อง มันเป็นไปเองของมันเอง โดยที่เฮาบ่คิดหยัง ย่างไปธรรมดานี่ ตึงๆ ขึ้นมาเลยล่ะ อยู่จุดเดียวเลย ตึงๆ เลย นั่นแหละ รู้สึกตัวอยู่จุดเดียวแค่นั้น ยืนเดินนอนนั่งให้ตึงๆ เป็นปีติสุขเอกัคคตาอย่างเดียวเลยนี่ ต่อมามันก็สิมีปรากฏการณ์อย่างอื่นเกิดขึ้นมากมาย ปีติอย่างอื่นก็สิเกิดแทรกซ้อนขึ้นมา ตัวมันตึงๆ อย่างนี้ บางทีก็เกิดอาการขนลุกซู่ อย่าไปคิดถึงอาการขนลุกซู่ อย่าไปหาเหตุผลของมัน ให้รู้สึกตัวตึงๆ อย่างเดียว บางทีก็โยกซ้ายโยกขวาหน้าหลัง เนี่ย อยู่รู้สึกตึงๆ อย่างเดียว ต่อมาก็มีแสงวูบๆ วาบๆ เกิดขึ้น หรือเห็นสิ่งนั้นสิ่งนี้ผ่านตาวับๆ แวบๆ บ่ต้องไปสนใจ อยู่กับความตึงๆ จักว่า หรือเหมือนกายจะลอยขึ้น หรือลอยขึ้น ก็อยู่กับความรู้สึกนี่แหละ ตึงๆ หลายคนที่เข้าใจว่าตึงคักๆ ฮัดคักๆ บ่แม่นขนาดนั้นดอกเด้อ ตึงๆ หน่วงๆ นั่นแหละ นิ่มๆ หน่วงๆ ตึงๆ เว้าเกิดสำทับเข้าให้มั่นใจหั้นนะ ว่าอยู่หม่องเดียวโลด ไผก็ดี บ่ต้องไปคิดถึงอย่างอื่นเลย นี่คือให้มั่นใจอยู่ในความรู้สึกเดียว ปีติอย่างอื่น อุทกาปีติผ่านสะอาขึ้นมา หมายถึงขนลุก ขนคิงลุก จั่งซี้ก็บ่ต้องไปสนใจในขนคิงลุก หรือบางทีเหมือนกับเนื้อกระตุก หรือเย็นในระหว่าง หม่องใดหม่องหนึ่งก็แล้วแต่ บ่ต้องสนใจ อยู่หม่องเดียว โยกก็อย่าสนใจ อยู่หม่องเดียว ตึงๆ หน้าผากอย่างเดียว นี่ เห็นเหมือนลอยขึ้น เหมือนใหญ่ขึ้น เหมือนวูบลง บางครั้งรู้สึกเหมือนกายหาย คนส่วนมากจะไปคิดหาเหตุผลว่าเป็นหยังคือหาย ลมหายใจหายมั่ง กายหายมั่ง อันนี้มั่ง อย่าสนใจ เมื่อไหร่ที่รู้สึกตัวกลับมาจุดเดิม คือตึงๆ จุดเดียวเท่านั้น จุดหน้าผากเท่านั้นแหละ เอาจุดเดียวเลย บ่ต้องไปสนใจอย่างอื่นอีก กายหายก็รู้ว่าหาย นี่เป็นแค่คำบอกว่ารู้ว่าหาย ที่จริงบ่เว้า กลับมาตึงๆ เลย จักว่าล่ะ นี่เป็นคำบอก คำสอน คำแนะให้ว่า พวกเจ้าอย่าไปหาเหตุผลกับมัน รีบกลับมาลม พวกเจ้าสิชินกับการหาเหตุผล เลยเป็นแบบคิดมาก วางความคิดไม่เป็น นั่น เอาบ่ล่ะ กลับมา หลายอย่างที่บางคนที่มันมีปรากฏการณ์เกิดขึ้น บ่ว่าสิเห็น บางคนก็ได้กลิ่นหอมธูป หอมธูป หอมกลิ่นเทียน กลิ่นหยังก็แล้วแต่ หรือหอมดอกไม้ หอมหยังก็แล้วแต่ หรือเหม็นหยังก็แล้วแต่ บ่ต้องคิด อย่าเอาความรู้สึกไปอยู่กับ ถ้าเฮาคิดปุ๊บ ความรู้สึกเฮาสิไปอยู่กับสิ่งที่เฮาหาเลย เจ้าของกลิ่น ผีบ่ เทวดาบ่ ดอกไม้เทวดาบ่ เนี่ย ความรู้สึกเฮาออกจากกายแล้ว นั่นแหละ ให้รู้สึก มีความรู้สึกแค่อยู่ในกายเป็นอันพอเลย เห็นหยังก็ช่าง บัดนี้สิเป็นแสงสว่างวาบมา ทั้งๆ ที่ลืมตา เห็น หันเหลียวเบิ่งนำได้เลย มองตามได้เลย จนว่ามันสุดพุ้นก็มันสุดไป แต่อย่าคิด แต่ให้มีความรู้สึกตึงๆ อยู่กลางหน้าผากอย่างเดียว กลางหน้าผากนั่นแหละ บางคนก็ตึงอยู่หัว บางคนก็กลางหน้าผากมั่ง บางคนอยู่ระหว่างท่ามกลางหน้าอกมั่ง นี่หมายถึงว่าผู้เป็นแล้วเด้อ ผู้บ่ทันเป็นให้ฝึกจนชินชำนาญอยู่หม่องนี้ซะก่อน อย่าข้ามขั้นตอนมัน ชินชำนาญในการยืนเดินนั่งนอน รู้ลมหายใจเข้าออก แล้วมีความรู้สึกตึงๆ อยู่กลางหน้าผาก ยืนเดินนั่งนอนชิน เมื่อชินแล้วมันบ่ได้คิดถึงลมดอกบัดนี้ บ่มีวิตกคือบ่คิดถึงลม มันสิขึ้นมาเลย เวลาเฮาบ่คิดหยังปุ๊บ สิขึ้นปุ๊บ ขึ้นมาระหว่างกลางหน้าผาก จึงบอกว่าเอาจุดเดียว จุดเดียว จิตเดียว ความรู้สึกเดียว ตึงๆ โลด นั่นแหละสติ รู้สึกตัวบ่ซั่นบัดนี้ นั่นแหละ รู้สึกตัวอยู่ในตัวเองนี่แหละ เอาตึงๆ หม่องเดียว สติ รู้สึกตัวโลด แล้วจั่งว่าอย่าหนีจากนี่ และที่เคยว่าว่า แม่นเฮาสิเห็นสวรรค์หยังก็แล้วแต่ เห็นไป แต่ความรู้สึกต้องรู้สึกตัวตลอดเด้อ ตึงๆ เห็นไป สวรรค์ภพภูมิต่างๆ นั่นนี่ เปรตผียักษ์หยังก็แล้วแต่ หรือแม้กระทั่งว่าพระอริยเจ้า พระสงฆ์องค์เจ้า หรือพระพุทธเจ้าเสด็จมาร้อยพันพระองค์ก็แล้วแต่ แม้นสิมีการพูดสั่งสอนแสดงหยังก็ช่าง แต่ความรู้สึกนี่อย่าออก เข้าใจบ่ล่ะ นี่แหละคำว่าสติ รู้สึกตัวทั่วพร้อมเนี่ย นี่แหละสติสัมปชัญญะก็ดี สติ เห็นบ่ คำว่าติดแนบกับคำว่าเราเนาะ ติดแนบกับความรู้สึก เข้าใจบ่นี่ สตินี่คือติดแนบ ติดแนบจนว่ามันตึงอยู่นี่แหละ ให้มันแนบอยู่กับนี่ มันสิเห็นหยังก็ช่าง บัดนี้โดยภายนอกคือจั่งเฮาเห็นเขาเว้ากันโจ๊กเจ๊กโจ๊กเจ๊ก นี่คือคนเว้ากัน สี่คนห้าคนเฮาก็ฮู้ดอก เฮาก็ฮู้จักอยู่ดอก เขาเว้าเรื่องใดก็ดี แต่ว่าเฮาไม่ส่งกระแส บ่ส่งความคิดเข้าไป อยากไปรู้เรื่องหยังกับเขา เว้าไปโจ๊กเจ๊กจนสุดตาไป แต่ความรู้สึกยังตึงๆ อยู่นี่อย่างเดียว ให้มั่นใจมั่นคงอยู่หม่องเดียวโลด บัดภายในบัดนี้ เฮาสิเห็นผีสางนางไม้ก็ซ่างบัดนี้ รู้สึกตัวตึงๆ ถ้าความคิดมันบ่ออกไป บ่ไปนำสิ่งที่เห็นมาคิด สิ่งที่ได้ยินมาคิด ความรู้สึกก็อยู่ในกายเหมือนเดิม กายเวทนาจิตธรรมรวมเป็นหนึ่งเดียวกัน คือความรู้สึกเดียว มีจิตเป็นหนึ่งเหมือนเดิม อะไรจั่งว่าให้มั่นใจอยู่ตัวเดียวนี่โลด แม่นแสงสว่างเขียวเหลืองแดง วูบๆ วาบวาบ หรือสิเป็นเท่าใดมาแบบใดก็ช่าง ความรู้สึกเดียว อยู่หม่องเดียวเลย ตึงๆ อย่างเดียว สตินี่ติดแนบอยู่กับความรู้สึกตรงกลางระหว่างหน้าผากโลด อยู่หม่องนี้โลด แม่นไผสิเหาะลอยมาจั่งใดก็ช่างเถอะ แม่นแผ่นดินสิสะเทือนหวั่นไหวก็ช่าง นะ เคยเป็นอันเนี่ย เป็นดูพร้อม ประเภทกึกกัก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 ทางใต้เฮานี่ คือเฮานั่งอยู่ก้นก้อนหินหรืออยู่ดาน พะลานหินนั่นแหละ ดานก็เลย พะลานหินกว้างๆ ไป นั่งเนี่ย เฮาบ่ได้นั่งว่าท่าสมาธิแบบเป็นท่าดอก เฮาก็นั่งเอาขาขวา ก่ายขาซ้ายยาวๆ ไปเถอะ มือก็สานกันนั่งเล่นอยู่ซื่อนี่แหละ แต่ว่านั่งเล่นคือนั่งทำความรู้สึกตัวตึงๆ บางทีมันกึกๆๆๆๆ อยู่หั่น เฮาก็รู้สึกตัว ทั้งที่มันสะเทือนนั่นแหละ แต่ว่าเฮาบ่คิดออกไปหาเจ้าของเสียง หรือผู้ใดเป็นผู้เฮ็ด หรือเกิดหยังขึ้น หรืออิหยังก็ตาม คือบ่คิดเลย ทำความรู้สึกตัวเนี่ย สติแนบอยู่ในความรู้สึกอย่างเดียว ตึงๆ อย่างเดียว ติดตึงอย่างเดียว นั่นแหละ เปรียบเทียบให้ฟังเด้อ หลายอย่าง อย่างว่า บางทีที่ว่านั่งอยู่ในถ้ำน่ะ ถ้ำก็ส่ำนี่แหละ 20-30 เมตรเท่านั้นแหละ บ่ได้มีหยังมากดอก งูมันลอย มันวืดลงมาจากฝาผนังถ้ำ พุ้น ทางบนพุ้น บักใหญ่ส่ำเสา วืดมาก็อ้าปากใส่ ทั้งฮ่าฮ่าอยู่ก็ฟงน้ำลายใส่ ทั้งแลบลิ้นพร้อม ทั้งมีหลายอย่าง เหลียวเบิ่งธรรมดา แต่ความรู้สึกอยู่ในนี่เหมือนเดิม ตึงๆ แหละ ตึงๆ อยู่เหมือนเดิม บ่เกิดหยังขึ้นได้ เฮ็ดหยังเฮาบ่ได้ เพราะว่าเฮาบ่คิด มันบ่มานำความคิด เฮาบ่ได้ไปต่อ เรียกว่าบ่ไปทอดสะพานความเข้ามา กล้าก็ไม่เกิด กลัวก็ไม่เกิด มันเลยเป็นกลางๆ จักว่าล่ะ กล้าบ่เกิด กลัวบ่เกิด ตัวเพราะมันบ่คิดแหม แต่ผู้ใดคิดก็มีโลดแล้ว มีกล้า มีกลัว มีผิด มีถูกทันที มีหาเหตุหาผลกับมันคือหยัง อันหยังเป็นหยัง ไหลออกไปเลย นั่นแหละ อย่าโดนความคิดหลอกเอา อยู่กับตึงๆ มันจะเห็นหยังก็ซ่าง นั่นเรียกว่าให้ทุกคนมั่นใจในจิตหนึ่ง เพ่งอยู่ในอารมณ์ที่เป็นหนึ่ง สติแนบกับความรู้สึกในกาย ตึงๆ รู้สึกตัว ตึงๆ เอาหม่องนี้อย่างเดียวเลย มันจะเกิดหยังขึ้น โลกก็หายไป ก็บ่ได้สนใจ แค่ความรู้สึกตัวยังมีอยู่ โลกหายไป กายหายไป ลมหายใจหายไป แต่ความรู้สึกตัวมีอยู่ นี่ ให้มีอยู่หม่องเดียวนี่ สตินี่แนบกับความรู้สึก ตึงๆ นี่โลด นั่นแหละ สติแนบกับความรู้สึกในกาย ตึงๆ แล้วมาฝึกเอา ผู้ใดอยากรู้จักหรืออยากเป็นก็ดี บางทีกายหาย แต่ความรู้สึกยังมีอยู่นะ โลกหาย โลกแตก โลกระเบิดหยังก็แล้วแต่ แต่ความรู้สึกมีอยู่ นี่แหละ อยู่แค่นี้ซะก่อน บ่ต้องไปอิหยังมากมันดอกนา ว่าจิตไม่คิดไม่นึก ความรู้สึกจึงก่อเกิดขึ้นมาได้ แหละ จึงบอกว่าให้มั่นใจอยู่ในนี่อย่างเดียวโลดไปก็ดี บ่ว่าสิเป็นเรื่องภายนอกและเรื่องภายใน เรื่องภายในกลิ่นหอมโชยมา เสียงสวดมนต์ดังมาจากฟ้า ดังมาจากภูเขาไกลๆ เสียงสะบัดหยังก็แล้วแต่ เฟี้ยฟ้าเปี้ยปะ เสียงฟ้าฮ้องฟ้าผ่า ฝนตกลมดัง งอไม้หัก ปั๊วเปี้ยลงมานี่ บ่มีการตื่นเต้นตกใจ เพราะเฮาบ่คิด เฮาอยู่ในความรู้สึกนี้อย่างเดียว บางทีเดินจงกรมอยู่นี่ แต่เฮามีความรู้สึกตัวของเฮาเอง เฮาเอาความรู้สึกไว้หม่องเดียว จิตเดียว จิตหนึ่งเลย จิตกับผู้รู้ ผู้รู้กับจิตก็รู้สึกตัวนี่แหละ เข้าใจบ่ล่ะบาดนี้ รู้สึกตัวนี่ รู้อยู่นี่แหละ ไม่ได้ไปรู้สิ่งอื่นข้างนอกเด้ นั่นแหละ เดินไปเดินมา เป็นตัวเองยืนอยู่คือกัน ทีแรกตอนเฮาบ่รู้บ่ทันมันน่ะ เฮาก็คิดนำมัน มันก็เปื่อยขึ้นเปื่อยลง เข้าใจว่าเป็นอสุภะ อสุภังหยังก็ว่าไป เฮ็ดไปเฮ็ดมาจักมันแนวใดล่ะ มันก็ตึงๆ อยู่นี่คือเก่านั่นแหละ ย่างผ่าเลยก็บ่เป็นหยัง หลายอย่าง แปลว่าฝนตก ฟ้าฮ้อง ฟ้าผ่า ลม แม้กระทั่งง่าไม้ใหญ่ๆ นี่ ซึ่งเป็นคือง่าไม้จริงๆ ของเฮาก็มีอยู่แล้ว ต้นไม้อันนั้นแหละ ฟ้าผ่าเปรี้ยง หักปึ๊บลงมาขวางทางเฮา ย่างไป เฮ็ดคือสิรอดก็ เฮ็ดคือว่าคือเฮาสิรอดไปนี่ แต่ว่าก็บ่แม่นรอด แต่มันคือง่าไม้ คือว่าตำหัวได้นี่แหม ก็เลยย่างไป ย่างมา ย่างมา ย่างไป นั่นแหละ ความรู้สึกอยู่นี่อย่างเดียว นี่สติแนบกับความรู้สึกตัว นี่ อย่าลืมว่ารู้สึกตัวทั่วพร้อม อยู่หม่องนี้โลด ความรู้สึกตัวอยู่เดียว ไป มันสิดึงดูดของมันไปเองดอก อันแนวมัน คอยเฮาทำความรู้สึกตัวอยู่ในตัวเอง นั่นแหละ จั่งว่า บ่ต้องไปคิดกับสิ่งที่ตาเห็น หูได้ยิน จมูกได้กลิ่น บ่ต้องไปคิดกับมันเลย แต่ให้มีความรู้สึกตัวอยู่ตรงนี้อย่างเดียว เฮ็ดไปเลย บางคนแม่นขึ้นอยู่หัวก็อยู่หัวเลยเด้อ บางคนที่ว่าตึงๆ อิ่มเอิบในหน้าอกก็อยู่หน้าอกนั่นแหละ โตละเอียดกว่านั้นขึ้นไปอีกสิ ความคิดสิเกิด จักว่าล่ะ ความคิดที่ออกจากตัวเฮาเองนี่แหละ แต่มีความรู้สึกอยู่นี่ มันสิคิดเรื่องใดก็ช่าง แต่ส่วนมากเป็นใหม่ๆ แรกๆ ใน 100 ครั้งแรกเด้อ บ่ได้แม่นน้อยๆ เด้ ใน 100 ครั้งแรกเนี่ย เฮาสิบังคับความคิดบ่ให้คิดนำมัน มึงคือคิดอันนี้ ส่วนมากสิคิดไปทางเลวทางต่ำ คิดไปทางปรามาสครูบาอาจารย์ แล้วสิเกิดความวิตกกังวลว่า โอ้ย มึงคือไปคิดแบบ มึงสิเป็นบาปแบบนั้นนี่ นี่คือถูกหลอก เข้าใจบ่ นั่นแหละ ถูกหลอกแล้วเด้น ถูกหลอกแล้วก็เลยวิตกไปเลย เลยเป็นซึมเซ่อเศร้าสงสัยนั่นนี่ขึ้นมา แล้วก็อยากไปขอโทษ อยากไปหยังก็แล้วแต่สิว่าไป นั่นแหละ อย่าไหลไปตามความคิดนั่น บัดนี้ คำว่าอย่าไหลไป ความคิดมีอยู่ อยากว่า มันคิดไปเลย มึงสิคิดเรื่องใด แต่ความรู้สึกโตมีอยู่ นี่จับจุดเดียวเลย มึงจะคิดเรื่องใดคิดไป จักบ่ล่ะ ดีบ่ดีส่งมันคิดพร้อม แต่เขามีความรู้สึกเด้ รู้สึกโตดีเด้ มึงคิดฮอดไส เอาคิดไป คิดไป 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 ความคิดเบิดก็มี ความคิดเบิดดับ บ่มีหยังเลย ว่างไปเลยก็มี เสียงเหลิงอยู่เด้บาดนี่ แต่ความรู้สึกตัวมีอ่อนๆ บางๆ เหมือนเดิม ลึงๆ อยู่หั่นแหละ โซโลอยู่เด้บาดนี่ สิคิดให้มันออก มันก็บ่คิดเด้บาดนี่ กุมให้คิดก็บ่คิด เห็นบ่ บาดมันเบิดความคิด ความคิดเบิดก็เป็น นั่นแหละ ความคิดเบิด บาดสิกลับมาใหม่ก็กลับมาใหม่เด้ จักบ่ล่ะ บางคนอยากอยู่แบบสงบแบบบ่มีความคิด เข้าใจบ่ เลยติดแบบนั้นก็มีเด้ จึงบอกว่า อย่าไปหาเหตุผลกับมัน เฮามีหน้าที่รู้สึกตัว รู้ รู้ว่าความคิดหายก็หาย ความคิดหมดก็หมด คิดไม่ออกก็คิดไม่ออก บ่ต้องไปหาเหตุผลว่า กูคือคิดบ่ออก ความคิดคือหาย โตคือหาย นั่นคือหาย นี่คือหาย นั่นแหละ มันหลอก จักบ่ล่ะ ตัวเฮาเองหลอกตัวเฮาเอง จิตในจิตหลอกเฮาเอง จิตตสังขารหลอกเฮาเอง เป็นเองโดยธรรมชาติของมันแบบนั้น แต่เฮาจะหลงใหลไปนำมัน จั่งว่าทำความรู้สึกตัวอยู่หั่นแหละ บาดหาย หาย บาดสิคิดบ่ออก บ่ออกเด้ คือเฮาเจอหน้ากัน คือเห็นเนี่ย บักแท็กซี่นี่ บัดนี้หน้านี่ก็เห็นอยู่ มันชื่อว่าใดนอ ก็มีเด้ บ่ธรรมดาเด้ ซึ่งลึงอยู่ ชื่อว่าใด บาดมันบ่ออก มันบ่ออกเด้ ขนาดนั้นแหละ บาดมันสิออก มันก็ออกของมันเอง ฉะนั้น โอ้ กูบ่จำเป็น ดู มึงสิเป็นแนวใดก็ช่างมึง กูจะรู้สึกตัวอยู่อย่างเดียว อัน บาดเวลาคิดก็คิดบ่ออกก็คือบ่ออก เห็นบ่ คือตาสินนี่แหละ ไปนำกันดูๆ เอาซุมื้อ ด่ากันซุมื้อแหม บาดสิบ่ออกก็บ่ออกนะ นั่นแหละ เปรียบเทียบให้ฟังว่า บ่ออกก็บ่ออกตั๊ว แต่กูอยู่ในความรู้สึกโต สิไปหาเหตุผลอิหยังกับมัน สิไปหาอิหยังกับมัน นี่ จึงบอกว่าอยู่นี่เถอะ เกิดหยังขึ้นก็ซ่าง พวกเจ้าอยู่ในความรู้สึกตัวโลด นี่เป็นวิหารธรรม เป็นเครื่องอยู่ อยู่ของความรู้สึกเฮาเอง อยู่กับความรู้สึกตึงๆ สติติดแนบกับความรู้สึกในกาย นี่แหละจึงบอกว่าเฮาใช้ระบบเทคนิค อันนั้นมันจักเลื่อนๆ ลอยๆ อยู่เด้ เวลาขนลุกเนี่ย เขาก็ได้ตอบให้ได้อยู่ว่าปีติตั๊ว ขนคิงลุกนั่นปีติ ขุททกาปีติ เวลามันวูบขึ้นมาจุกในอกในคอ จอกหลอกคอหอยนี่ กึกแล้วมันไห้คือหยัง ปีติตั๊ว นั่น จักสิจับเอาปีติอันใดดี แม่นบ่ เลยบ่เป็นจิตหนึ่ง เลยบ่เป็นอารมณ์ที่เป็นหนึ่ง เลยบ่หาความเป็นหนึ่งบ่ถืก จั่งซั้น ปีติ บางทีก็โยกเด้ คือหยังเหรอ ปีติ นั่นก็ว่าจั่งซี้ พรรณนาปีติเด้อ นี่คือชื่อมันแบบนี้ บางทีก็อ้วนขึ้น ลอยขึ้น จั่งซี้ ปีติตั๊วอีก อุพเพงคาปีติ นี่ หาชื่อมาบอกให้จนเบิดละ บัดนี้เฮ็ดจั่งใดบัดนี้ มึงสิเกิดหยังขึ้นก็ซ่าง ให้อยู่ในความรู้สึกตัว สติติดแนบกับความรู้สึกตัว รู้สึกหม่องเดียว แล้วเกิดหยังขึ้นก็ซ่าง อิหยังสิเหาะ สิลอย สิระเบิดก็ซ่างเถอะ อยู่หม่องเดียวโลด สิเป็นหรือสิตายก็อยู่หม่องเดียวโลด แล้วจั่งว่าอยู่สิ มันสิเกิดหยังขึ้นก็เลยว่า อยู่กับผู้รู้ อยู่กับตัวรู้ ตัวรู้คือหยัง รู้สึกตัวนี่เอง อยู่จุดเดียวเลย อย่าไปหม่องใหม่ รู้สึกตัวนี่แหละ มันอิหยังสิมาก็ซ่าง ก็เบิ่งมันโลด เหลียวงวกนำมันพุ้น ฮอดบ่คิดก็ได้ตั๊ว งวกไปโลด อยู่นี่อย่างเดียวบัดนี้ แล้วจื่อไว้โลด อะไรจั่งว่า หลายๆ คนก็ ความคิดหม่องนี้ หม่องคนสงสัยหลาย แต่ว่าก็หลาย ก็บ่แม่นของง่ายปานใด คำว่าหลายนี่ก็น้อยคนอยู่ดอก ที่สิมาถึงหม่องนี้ได้ ถึงหม่องใด ถึงหม่องความคิดผุดขึ้น แต่ก็หลงไปคิดนำมันมั่ง หลงไปห้ามกับมันมั่ง อันนั้นห้ามนี่นั่ง สารพัด จักว่าล่ะ บ่ต้องห้าม เอาความรู้สึกตัวนี้ยืนยันตนเองไปเลย นี่สติติดแนบกับความรู้สึกในกายของตนเองนี่ อยู่ในนี่โลด ตึงๆ อยู่นี่ ส่งเสริมมันเลยว่าถ้ากูรู้สึกตัวได้ เข้าใจบ่นี่ ส่งมันไปเลย มึงสิคิดส่ำใด คิดไปคือเบิดคิดก็มีเด้ นั่นแหละหยุดคิด รู้จักบ่ล่ะ แล้วก็บ่ต้องไปนึกหามันอีก มันนึกให้มัน มันก็บ่เป็นเด้แนวนั้นนั่น จึงบอกว่า บัดนี้มันสิว่า รู้เฉยๆ ได้บัดนี้ นั่นคำว่ารู้เฉยๆ รู้ว่าความคิดหมด รู้ว่าความคิดหาย รู้ว่าไม่คิด รู้แม้กระทั่งว่า คิดยังไงมันก็คิดไม่ออกดอก เห็นบ่ คิดเท่าไหร่เท่าไหร่ก็ไม่รู้ดอก จั่งซั่น ต่อให้หยุดคิดนั่นแหละจึงรู้ บ่อยากรู้คันรู้ คิดให้มันรู้ มันบ่รู้ นะ อยู่กับมันเลย นี่ว่าถึงบอกว่าเอาสติติดแนบกับความรู้สึกในกายโลด นะ สติแปลว่าหยัง บ่ต้องเอาแปลหัวหา มึงละเอาหม่องนี้โลด สติคืออันรู้สึกตัวนี่โลด จักบ่ล่ะ นึกถึง หรือวิตก ระลึกแม่นบ่ ระลึกถึงหยัง ระลึกถึงความรู้สึกตัว นี่ ระลึกถึงความรู้สึกตัวหม่องเดียวนี่โลด อย่าไปหม่องอื่น ไปหม่องอื่นมันหลายความคิด เห็นบ่ล่ะ มันบ่เป็นจิตหนึ่งเด้ ไปหม่องอื่นนั่นน่ะ อันนี้คือหยัง อันนั้นคือหยัง เบิ่งดูนั่นน่ะ โดดไปโดดมาอยู่นี่ ความคิดนี่ เห็นบ่ นั่นแหละ อยู่กับผู้รู้ รู้หยัง รู้สึกตัวนี่แหละ ผู้รู้ก็เลย ผู้รู้คือรู้สึกตัวตัวเดียวนั่นแหละ เอานี่ เนี่ย สติ ผู้รู้ก็ว่าอยู่ในนี้ละ อยู่ในความรู้สึกตัวตัวเดียวโลด บ่ต้องไปหาหม่องอื่นอีกดอก แต่ว่าซั่นพวกสิหยุดคิด หยุดภพ หยุดชาติบ่ได้เด้ บอกว่าทุกอย่างเกิดจากจิต จิตกับผู้รู้ ผู้รู้กับจิตคือกัน แต่ว่ามันบ่ยอมถิ่มผู้รู้ หมายถึงว่าไปรู้นั่น ไปรู้นี่ ไปเห็นนั่น ไปเห็นนี่ เลยดึงสิ่งเหล่านั้นมายืนยัน ตัดสินว่าจริง ว่าเท็จ ว่าปลอม ว่าถูก ว่าผิด รู้จักบ่ล่ะ บัดนี้บ่ต้องตัดสินหยัง กูสิอยู่กับความรู้สึกตัวนี่เดียว บ่ต้องมีผิด บ่ต้องมีถูก บ่ต้องมีบุญ บ่มีบาป บ่มีหยังซะเลย รู้สึกตัว เนี่ย ผู้รู้ก็รู้สึกตัวนี่แหละบัดนี้ เลยผู้รู้เข้าไปอีกคือรู้เฉยๆ แต่ว่าเอาความรู้สึกตัวเป็นยืนยันประกันตัวเองไว้เด้อ ยืนยันประกันตัวเองไว้ ถ้าเฮาบ่คิดออกจากนอกกาย เรียกว่านอกกาย ลมหายใจก็กายในกายหนึ่งอยู่แล้ว เวทนาในเวทนาก็กายในกายหนึ่งอยู่แล้ว จิตในจิตก็คือสตินั่นเอง ควบคุมความคิดบ่ให้มันหนีจากกาย เลยเอิ้นจิตในจิต ธรรมก็เอาตัวนี้มาเป็นวิหารธรรม เอาความรู้สึกตัวเนี่ยเป็นวิหารธรรม นี่ เอาอยู่นี่เลย เรียกว่าสติแนบกับความรู้สึกตัวเราเด้อบาดนี้ นี่เฮาสองสามไปเลยนี่ ถ้าสิเว้าเรื่องฌาน บ่อยากเอิ้นชื่อมันวะ เดี๋ยวก็วิตกวิจารปีติสุขไล่ไป อากาสานัญจายตนะ วิญญาณัญจ อากิญจัญญา บ่ต้องไปพู้นก็ได้ดอก แค่รู้สึกตัวอยู่แค่นี้มันก็ถึงได้ละ มันก็เห็นได้ละ อิหยังเกิดดับ มันคิดเอาทีหลังก็ได้ตัว ความคิดหยังก็มันบ่เที่ยงแท้แน่นอน เห็นบ่นี่ มันคิดเรื่องนี้ มันก็ไหลไปเรื่องนี้ เรื่องนี้ นี่แหละความคิดเกิดดับก็เลย ก็สิไปเอาหยังกับมัน เพราะว่าความคิดก็บ่เป็นของเฮาไปล่ะ แน่ เอาความรู้สึกโตนี่โลด เฮ็ดไปเท่าตายมันบ่หนีไปไสดอก แล้วไผอยากถึงพระนิพพานก็เฮ็ดแบบนี้แหละ ดูสิ สุดท้ายแล้วมันก็มาแนบอยู่ในความรู้สึกโตนี่แหละ ตั้งแต่กี้เพิ่นเอาคำบริกรรมพุทโธกับลมหายใจแนบกันนั่นล่ะ เฮามาจากพุทโธกับคำบริกรรมแนบกัน มันถิ่มเอาเองดอกพุทโธ ก็เหลือแต่ลม ลมก็ยังถิ่มเอาเองแหม ก็เลยมา ไอ้ มันต้องเทคนิคใดนะ แล้วจั่งว่า ถ้าสิเว้าถึงผู้ให้เทคนิคนี่แม่นไผ ถ้าสิเว้าถึงหลวงตา สิบ่เว้าถึงหลวงปู่มั่นก็เว้าบ่ได้อีก เหมือนองค์เดียวกัน จักว่าล่ะ เพราะว่าเฮาได้เทคนิคนี้มาจากหลวงปู่มั่น นั่นแหละ จั่งว่าเฮาบ่ได้คิดเอาเองดอก มันบ่มีปัญญา จักว่าล่ะ นี่ล่ะบุญคุณมหาศาลของพุทธธรรมสงฆ์นั่นล่ะ ระลึกถึงตลอด คือจั่งเพิ่นว่า มึงสิมานอนตายเป็นหมูเป็นหมาอยู่นี่บ่ แส่ใส่เพี้ยนี่ ตะกี้เฮาบ่ได้เข้าใจคำว่านอนตายเป็นหมูเป็นหมาเด้ เพลินอยู่กับนิมิต เข้าใจบ่ล่ะบาดนี้ พู้น โอ้ย สวรรค์ชั้นนั้นชั้นนี้ พรหมโลกชั้นนั้นชั้นนี้ ไป เข้าใจว่าเจ้าของรู้ดี เข้าใจว่าของรู้นั่นเห็นนี่ เห็นบ่ล่ะ จั่งซั่นตั๊ว นอน 7-8 มื้อ นอนก็บ่แม่นนอนเอาหลังติดพื้น นอนแบบนี้ นอนตะแคงนี่ มาฮอดก็แสบเพี้ยใส่อีหลี ถ้าว่าบ่กิ่งกันเจ็บอีหลี จักสิเอิ้นว่ากิ่งหรือบ่กิ่ง แต่มันเจ็บอีหลี ลุกปึ้งขึ้นมาเอากระจกน้อยๆ กระจกไว้แยงโกนหนวด โกนผมนี่แหละ แยงเบิ่งอีหลีนี่ แดงจึ่งเคิ่ง ตั้งแต่พี้ ตั้งแต่ซอกหูนี่สุดหลังแอว ถ้าว่ากิ่ง ถ้าว่าบ่กิ่ง มันคือเจ็บอีหลี นั่นแหละ ไม่รู้สึกตัว จักบ่ล่ะ ป๊าด ตัวมันแยบคายปานนี้เด้ นั่นแหละ จักสิเอิ้นว่าจั่งใด คือหลวงปู่บัวเพิ่นเอิ้นพ่อแม่ครูอาจารย์ มันรวมอยู่ในหม่องเดียวเด้ ทั้งพ่อทั้งแม่ก็แม่น ทั้งครูทั้งอาจารย์ก็แม่น นี่แหละคือความโง่ของเฮาว่า เฮาบ่รู้สึกโต ที่เพิ่นเปี้ยใส่นั่นน่ะ ที่เพิ่นเปี้ยใส่นั่นน่ะ พุ้นไปอยู่กับจินตนาการว่าเจ้าของเป็นผู้รู้ผู้วิเศษไปแล้ว ฮู้นั่นเห็นนี่ สวรรค์นรกกูฮู้เบิด แต่ไม่รู้สึกตัว นี่ รู้สึกตัวเด้อบาดนี่ แต่ละคน มึงสิเห็นหยังเห็นไปเลย แต่ให้รู้สึกตัว เห็นไป ได้ยินไป ผีสิฮ้องสิโหยสิหวน หรือหยังก็แล้วแต่ หลายๆ อย่าง ถ้าโดยความละเอียดเฮาเข้าใจในความรู้สึกตัวแล้ว บางอย่างก็บ่แม่นเสียงผี บางอย่างก็เป็นเสียงนก บางอย่างก็เป็นเสียงค้างคาว อันจิ๊ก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 นั่นน่ะ ว้า กวนผีกองกอยคุยกัน มันบ่แม่นติ แต่ว่าได้อยากรู้ แต่กลับรู้ขึ้นมาเอง แบบนี้ก็มี อีเกียคุยกัน ไล่มันหนีแหม หมานั่นน่ะ อีเกียคุยกันเด้อ จังซี่เด้ กิ๊ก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 นี่แหละ คุยกัน เขาจีบกัน จังซี่ก็รู้ขึ้นมา แต่ว่ารู้เฉยๆ ก็มี นั่นแหละจังว่าให้ทุกคน อยู่ในความรู้สึกตัวให้เป็น มันบ่แม่นของง่ายเด้ อันแนวกว่าเฮาสิรู้ได้นั่นน่ะ เริ่มต้นแรก ตั้งแต่ว่า ที่เพิ่นไล่เฮาไปเฮ็ดนั่นเฮ็ดนี่ ไปเฮ็ดจนได้เบิด ความเย่อหยิ่งผยองจองหอง จักว่า มันจะมาอวดเพิ่นว่ากูนี่เก่ง เบิดนี่บ่สู้กูจักคน กูสิแสดงให้เบิ่งได้พร้อม พุ้นเด้ ว่า ไปเขาไปกราบเพิ่น เอียภาษาจั่งซั้น ว่าซั้น แหม เข้าใจบ่ล่ะ คนผู้หนึ่งมันโสตายมาเด้ เฮ็ดอย่างแบบหยิ่งจองหองมาพุ้นเด้ ถ้ามึงออกจากฮูดัง ทุกข์เบิด คำเดียวนี่มันลึกซึ้งคือหยังเด้ เลยหาวิธีฮูดัง ก็ว่า อยู่ในอันกุฏิสูงบัดตาด มีหนังสืออยู่ 800 เล่ม อ่านเบิดภายใน 7 มื้อ บ่ทัน บ่เต็ม 7 มื้อเด้ 6 มื้อครึ่ง อยากว่า อ่านได้จั่งใดบุ ก็งืดงงคือกันนั่นแหละ ภาษาเทียนเล่มเดียวตั้งเข้ามา กลางใส่จั่งซี้ มันไปจั่งใดของมันก็บ่รู้ บ่เข้าใจ ก็ซ่างของมันดอก บ่ต้องไปหาเหตุผลกับแม่มึงดอกนั่นนะ นั่นแหละ จั่งไปเห็นเทคนิคที่ว่าหลวงปู่มั่นให้อันนับนิ้วมือเด้ 10 7 5 3 1 เด้ตะกี้ นับไป แล้วมาเกิดความรู้สึกตัวอยู่นี่ได้นะ แล้วก็ทดลองพอแฮงอยู่ดอกว่า ทดลองโดยตนเองอันนั้นอันนี้ จนฮู้ได้ในความรู้สึกเบิดทุกอาการ จนฮู้ได้เบิดทุกอย่าง จั่งกล้ามาเว้าได้ว่าเอาหม่องเดียว ตึงๆ หม่องเดียวโลด นั่นแหละ ทดลองมาเบิดแล้วล่ะ บ่อยากให้เสียเวลา ก็สิบอกเทคนิคลัดสั้นให้ บ่ต้องไปเสียเวลาทดลองอย่างอื่นดอกพวกเจ้า เอาหม่องนี้โลด ข้อยเฮ็ดเป็นมาเบิดซุแนวแล้วล่ะ อิหยังก็เลย เห็นนั่นฮู้นี่ก็เห็นมาเบิดแล้วล่ะ เห็นมาก็ทุกข์คือเก่าหั่นแหละ เห็นมาก็อยากอวดอยากอ้างนะ นั่นแหละ อันมึงมานอนตายเป็นหมูเป็นหมาขึ้นเขียงอยู่นี่บ่ เปี้ยะใส่นี่นะ มันเป็นธรรมดาเด้ พี้ ตั้งแต่หูพี้ ตั้งหูพี้ แดงลงไปเลย สุดแอวปึ๊ก ถ้าว่าบ่แม่นก็บ่ได้ เอากระจกแยงเบิ่งอยู่ แดงจึ่งขึ่งอยู่อีหลี เจ็บอีหลีเด้บาดนี้ เจ็บลึกเข้าฮอดเลยเยื่อในกระดูกพุ้นล่ะ บ่แม่นกระดูกดำธรรมดา เจ็บปวดเข้าในกระดูก มันเลยจั่งได้สติ จั่งฮู้จักคำว่าสติ จั่งฮู้จักคำว่ารู้สึกตัว จั่งฮู้จักนะ มันบ่ธรรมดาเด้ นั่นแหละ เปี้ยะเข้าอีก นอนเป็นหมูเป็นหมาจั่งใด ยังเถียงเพิ่นอยู่เด้ อยากว่า หาก็นอนเดี๋ยวนี้ อยากว่า สิเฮ็ดจั่งใด สิเอาส่ำใดอีก ไผสิสู้ ดี ยังเถียงอยู่เด้ ว่าเพิ่นเก่ง อยากว่าล่ะ นอนเบิ่ง นอนพุ้นเบิ่งไป สวรรค์วิมาน สันนั่นสันนี่ไปเด้ นะ นั่นแหละมันบ่รู้สึกโตพุ้น ความรู้สึกมันไปอยู่พอใจกับการที่จะเห็นสวรรค์ชั้นต่างๆ พุ้น ไปอันเบิ่ง อิหยังล่ะ พวกกินนรงค์ กินนรี ไปเบิ่งพวกกิเลน ไปเบิ่งพวกหยัง เห็นเลยเบิดเด้อ หมายถึงตัวเฮาเอง บ่แม่นว่าเห็นทุกคน บ่ได้เป็นทุกคน ไปแล้ว เมืองบังบด เมืองนั่นเมืองนี่ ไปเบิ่งไป มีความรู้สึกว่าเจ้าของนี่เก่งรู้ได้ เข้าใจบ่ล่ะ แต่ไม่รู้สึกตัว เนี่ย มาเน้นเอาตัวรู้สึกตัวนี่แหละ นั่นแหละ มันบ่รู้สึกตัวเองเด้นะ คุณ มันไปพอใจกับการสิไปเห็นนั่นเห็นนี่ มันบ่ได้ยากเด้ อันส่ำว่า แค่คิดถึงว่านรกนั่นนี่เป็นแบบใดหนอ ปึ๊บขึ้นมาโลดเด้ แม่นสิยืนเดินนอนนั่งได้ทั้งนั้น ย่างไปซื่อๆมันก็ได้ แต่ว่ามันบ่อยู่ในตนเองนี่นะ นี่ เห็นเบิดนั่นแหละ ทรมานแบบนั้น เป็นแบบนี้ จักเห็นไป แต่ว่าบ่รู้สึกตัว ไม่เห็นความรู้สึกตัวเอง ไม่อยู่ในตนเอง พุ้น ไปมีความรู้สึกอยู่ พอใจที่จะเห็นนรก พอใจที่จะเห็นสวรรค์ พอใจที่จะเห็นอย่างอื่นๆ ส่ำเฮาสิกำหนดรู้คนได้เบิด มันสิไปพอใจหยังกับสิไปรู้เขา เข้าใจบ่ล่ะ ส่ำเฮาอยากรู้ว่าผู้นั้นผู้นี้มื้อนี้มันเฮ็ดหยัง มันก็ปึ๊บขึ้นมาโลดเด้ ฮู้จักบ่ล่ะ มันโกรธหน่อยอยู่นะ ก็ยังฮู้จักได้ มึงสิลี้ปานใดเนาะ แต่ช่วยจะอยากเห็นบ่ ฮะ อยากเห็นบ่เห็นดอก มันตัวเฮาเพลินกับสิ่งเหล่านั้นตัว จักว่าล่ะ นั่นแหละ แต่เฮาสิอยากรู้หยัง บัดนี้รู้หลายเข้าหลายเข้าก็สิรู้ให้มันเป็นทุกข์เฮ็ดหยัง ไปยึดไปติดอิหยังอยู่กับสิ่งเหล่านั้น คือบ่รู้ตัวเอง แม่นบ่ล่ะ ได้จังซั่น จังว่าบ่ต้องไปสนใจแนวอื่นๆดอก ให้สนใจความรู้สึกตน ความรู้สึกตัว สติสัมปชัญญะ หรือผู้รู้ก็คือรู้สึกตัวนี่เอง จิตหนึ่ง ตั้งความรู้สึกอยู่อันเดียวโลด บ่ต้องไปอันอื่นอีกดอก อาการปีติต่างๆแทรกซ้อนขึ้นมา ทำความรู้สึกตัวอยู่ตรงนี้เด้อ ไผก็ดี ตอนแรกที่พวกบ่ทันได้เป็น อย่าเพิ่งคิดเอาว่าอยากให้เป็นคือเพิ่นเลยเด้อ พวกบ่ทันได้เป็น พวกหากะ อันพอแต่รู้สึกได้จักหน่อย กับลมไปพร้อม หายมั่ง เป็นมั่ง เขาเรียกว่าอัน เฮ็ดตาลูบๆ จนว่าตาเหล่เบิดละ บางคนก็เลย มันบ่ได้เฮ็ดจนจังซั่นตลอด ฟังบ่เข้าใจ บ่รู้เรื่องเลย พวกประสาทเนาะ เวลาสิเฮ็ดจั่งใดจั่งซี้ก็มันบ่แม่นแบบนั้น มันเป็นแล้ว อันนี้เป็นวิธี เป็นเทคนิค เป็นวิธีทำหรือเป็นหลักการ ให้จับเอาความรู้สึกนี้เลย แม่นเจ้าสินั่งท่าใดก็ซ่าง หลับตาท่าใดก็ตาม หลับตานอนอยู่ เฮ็ดหยังอยู่ก็ซ่าง ให้จับเอาความรู้สึกโต รู้สึกตึงๆ เอา อยู่ตรงกลางคิ้วกลางหน้าผาก นั่นเป็นวิธีทำ วิธีทำ หรือหลักการ ให้เปรียบดูว่าเฮาขี่จักรยานไปถึงจุดหมายนะ ก็ถิ่มจักรยานตั๊ว บ่แม่นสิเอาแบกจักรยานไปนำ สิเฮ็ดจั่งใดก็เฮ็ดตาลูบๆ เข้าไปให้มันบ่แม่นแบบนั้น เฮ็ดเป็นแล้ว ถิ่มหลักการนี้ออก เหลือแต่ความรู้สึกตัวนี่ รู้ลมเข้า รู้ลมออกปั๊บ ตัวนี้ขึ้นปั๊บ ก็เอาแค่นี้ซะก่อน ยืนเดินนอนนั่ง ชินชำนาญแล้ว ทุติยฌานที่สอง มันเป็นไปเอาเองดอก บ่มีวิตก หมายถึงว่าบ่คิดถึงลม บ่คิดถึงหยังอีก ปีติเกิดขึ้นเลย นี่แหละ จับเอาตัวนี้โลด จับเอาตัวนี้ตึงๆ นี่แหละ รู้สึกตัวโลดบัด รู้สึกตัวนี้โลด ก็อยู่กับมัน หายไป จั่งดึงกลับคืนมาลมใหม่ แต่ว่าบ่แม่นเฮ็ดตาลูบๆ ลงไปจนว่าตาเหล่ ห่าลางคนว่าปวดตา ปวดตั๊ว มึงบ่ฮู้จักหยัง โอ้ย เฮ็ดมาเป็นปีแล้วยังเฮ็ดอยู่คือเก่าอยู่ มันตาฟงออกได้แม่ ยามใดก็เฮ็ดจั่งซี้ เพิ่นว่า เพิ่นเว้าให้ฟัง เขาทำอะไร โอ้ ทำไมเก่งจัง ไม่กระพริบตา เพิ่นบอก บ่กระพริบตาได้เป็นชั่วโมงชั่วโมงว่าซั่น แต่มึงประสาทละ มึงจักว่าล่ะ มันยังไปจับ มันบ่ถิ่มหลักการ มันก็เว้ามื้อนี้แหละ นี่แหละ เอาประสบการณ์จริงของคน เอาความจริงมาเว้าเบิดนั่น นี่ก็เลย ตึง มันแปลกนะ ไม่กระพริบตาซั่น มันแปลกแล้ว มันประสาทแล้วนั่นนะว่า บ่แม่นเฮ็ดจั่งซั่นเป็นปี เอาความรู้สึกเลย มันได้ความรู้สึกแล้ว มันมีอยู่สองคนที่เขา ผู้หนึ่งเป็น หมายถึงว่าเกิดความรู้สึกตัวอยู่จั่งซี้ตลอด แต่ว่าพยายามห้ามความคิด นี่ เลยเอิ้นว่ามันถึงขั้นสามแล้ว อีกผู้หนึ่งอยู่ขั้นสองเคิ่ง บ่ทันถึงขั้นสาม ความคิดเกิดมั่ง กุมบ่ให้มันคิดมั่ง อันนั้นนี่มั่ง บางทีอันลมนี่หายมั่ง อันนี้หายมั่ง ลมหายมั่ง ปีติหายมั่ง เอ๊ะ จักสิเอากันหยังกันแน่นะ บางทีก็แช่ไปได้นานอยู่ แต่ความคิดเกิด เราไปคุมบังคับความคิดนะ ผู้หนึ่งยากนำความคิด ได้บอกว่าส่งมันคิดไปเลย แต่ว่าคอยมีความรู้สึกตัวไว้ อยู่ที่ความรู้สึกตัวตึงๆ บางนี้ปล่อยเลยบัดนี้ ถ้าเบิ่งเด้อ คิดไปคิดไปฮอดเบิดคิดพุ้นตั๊ว หยุดคิดเอาเองว่ะ คิดจั่งใดก็คิดบ่ออกบัดนี้ โซโลอยู่ เซเวอยู่ก็มี คือให้มันคิดออกมันก็บ่ออก เห็นบ่ล่ะ ต่อหน้ากันนี่ เห็นหน้ากันอยู่นี่ สิเอิ้น สุว่าแท็กซี่ แท็กซี่คิดบ่ออก เอิ้นบ่ออกเด้ มันคือว่าจั่งใดน้อ ไปเลยเด้บาดนี่ ขนาดนั้นล่ะ ฉะนั้น ไม่ต้องไปหาเหตุผลใดๆ ทั้งสิ้น อยู่กับความรู้สึกตัวอย่างเดียวโลด มันเป็นช่วงระยะหนึ่งดอก ลางคนก็กังวลว่าเจ้าของสิเป็นโรคความจำเสื่อม อัลไซเมอร์ มันเป็นช่วงหนึ่งเอง หยังกะซ่างมานำ สิเป็นแม่งหยังกะซ่าง รู้สึกตัวอยู่หม่องนี้โลดนี่ สตินี่ รู้สึกตัว สติผู้รู้ หรือสัมปชัญญะเนี่ย แนบอยู่กับความรู้สึกในกายนี่ อย่าออก จักบ่ อย่าออกไปมีความรู้สึกกับผู้อื่น เปรียบเทียบให้ฟังว่า เวลาเฮาโมโหให้ไก่เขี่ยบักพริก หรือให้ไก่จิกกินปิ้งปลา พุ้นความรู้สึกเฮาโมโหอยู่กับพุ้น แล้วบ่พอใจไก่แม่นบ่ นั่นคือเอาความรู้สึกไปไว้กับสิ่งนั้น จิตจึงมีที่ตั้ง ตั้งไก่นั่นแหละ สูนให้ไก่นั่นแหละ ถ้ามันตายตอนนั้นไปนรกเลยนั่นน่ะ นะ ถ้าพอใจกับสิ่งใดสิ่งหนึ่งอันเป็นโลกนี่แหละ ระหว่างเปรตกับสัตว์เดรัจฉานก็รวมกันอยู่ในหั่นแหละ จักว่าล่ะ นั่นแหละจั่งว่าให้อยู่กับความรู้สึกตัวเอาไว้ อิหยังก็ตาม เอิ้นว่าจิตหนึ่ง ผู้รู้ สติสัมปชัญญะ อันเดียวกัน อยู่นี่ ตึงๆ อย่างเดียวโลด อยู่ในความรู้สึกตัว โดยเอามาตั้งไว้นี่อย่างเดียว นอกนั้นถ้ามันเคลื่อนไปเองของมันก็อยู่ กลางหัวก็อยู่ มันเคลื่อนมาระหว่างท่ามกลางอกก็อยู่ อยู่ตามนี้ รู้สึกตัว หยังก็ได้ในความรู้สึกตัวนี่ รู้สึกตัวระหว่างกลางคิ้วก็อยู่ รู้สึกตัวระหว่างหัวก็อยู่ รู้สึกตัวระหว่างท่ามกลางหน้าอกก็อยู่ ขอให้อยู่รู้สึกตัวได้เถอะ มันอยู่จุดใดก็อยู่จุดนั้น บางคนจะเคลื่อนไปจะเคลื่อนมา เคลื่อนแบบใด บ่ต้องไปเคลื่อนกับมัน มันสิเคลื่อนเอาเองนะ นั่นแหละ เกิดหยังขึ้นก็ช่างบัดนี้ อยู่ในความรู้สึกตัว สติผู้รู้ รู้สึกตัว สัมปชัญญะ อันเดียวกัน ว่า แนบอยู่กับความรู้สึกตัว เน้นขนาด แนบอยู่กับนี่โลด หน่วง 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 เนิบ เนิบ บางทีก็ขึ้นมาพี้แน่ บางทีก็ลงมาแน่ บางทีก็วูดลงมาพี้แน่ เฮาเป็นทุกอาการ แต่ว่าบ่แม่นอยากเป็นคือเพิ่นเด้อ ผู้ข้าคือบ่เป็นซั่น โอ้ย สาหัสก็ฮู้จักเมื่อวานนี่หนึ่ง ผู้หนึ่งมัน 30 ปีแล้ว ทดสอบทดลองกลับไปกลับมากลับมากลับไปอยู่นี่ นั่นแหละ กว่าสินำมาเว้าอย่างมั่นใจได้ จักว่าล่ะ มันบ่แม่นว่าสิมาเว้าลอยๆ หรือกะเอาคาดคะเนด้นเดาเอาเด้ เอาความรู้สึกจริงๆ ออกมาเลย เทียบกัน โอ้ สติปัฏฐานสี่ กาย เวทนา จิต ธรรม เทียบความรู้สึกแบบนี้ แบบนี้ แบบนี้ ไล่ไปเบิด ไม่ ถ้าสิเว้าเรื่องพิจารณากายพวกอสุภกรรมฐานสิ เอาแม่ มันนับฮอดใยในกระดูกพุ้น สิธรรมดาบ่ ผมมีเท่านี้ ขนมีเท่านี้ กระดูกซี่โครงมีเท่านี้ ผู้หญิงมีเท่านี้ ผู้ชายมีเท่านี้ แข้วผู้หญิงเท่านี้ แข้วผู้ชายเท่านี้ ไส้ผู้หญิงมีเท่าใดขด ไส้ผู้ชายมีจักขด พุ้นน่ะ มันไล่เอาขนาดนั้นเด้ มันก็ยังมักคือเก่านั่นแหละ เนาะ แท็กซี่ มันก็เห็นเนื้อหนังนอกงามคือเก่านั่นแหละ จั่งซั้นตั๊ว มันเป็นแค่เครื่องอยู่ เครื่องลวง เครื่องหลอก หลอกความคิด บ่ให้ส่งจิตออกนอก คือว่า บ่ให้ไปหาความรู้สึกอยู่กับผู้อื่น นั่นแหละ บาดสุดท้ายแล้ว มันถิ่มอสุภะนี่แล้ว หรือหยังก็ซ่าง กลับมาก็มาอยู่ในความรู้สึกตัวเหมือนเดิม เป็นเครื่องหลอกเพื่อให้เกิด ให้รู้อยู่ในตัวเองเด้นั่นน่ะ เป็นเครื่องหลอก อันที่ว่านั่น กรรมฐานอันใดอันหนึ่งโดย 40 อย่าง เป็นเครื่องข่ม เรียกว่าข่มเอาไว้ ด้วยการนึกคิดพิจารณา ข่มเอาไว้ด้วยกสิณ 10 ข่มเอาไว้ด้วยอสุภะ 10 ข่มเอาไว้ด้วยอนุสติ 10 ข่มซื่อๆ เด้ แล้วจึงบอกว่า เฮ้ย มันหลายอย่าง ที่เพิ่นว่า มึงมานอนเป็นหมูเป็นหมาตายอยู่นี่ ไอ้ยะใส่นั่นน่ะ มันไม่รู้สึกตัว จักบ่ล่ะ บัดมารู้ โอ้ย ขนาดนี้เนาะ แล้วคุณของพระพุทธพระธรรมพระสงฆ์ พุทธธรรมสงฆ์เลยเป็นอันเดียวกัน แยกกันบ่ออก ถ้าเว้าถึงหลวงปู่บัวนี่ บ่เว้าถึงหลวงปู่มั่นก็พอได้ เพราะว่าไปได้เทคนิคจากหลวงปู่มั่น หรือว่าได้ในฝันก็ว่า ฝันที่เป็นจริงก็ว่า แต่ว่าฝันที่เป็นจริง มันก็จริงตัว มันเจ็บอีหลีนี่ มันเจ็บมันแสบอยู่เป็นอาทิตย์เด้ เสื้อที่จับจุดได้แล้ว มันจั่งหายไหม อันเจ็บทั้งหลังนะ ที่แต่ลิหู หูลิเฟียลงไปนั่นน่ะ จับจุดตัวนี้ได้ตัวนี้หาย จับจุดตัวนี้ได้ตัวนี้หาย มันแปลกบ่ล่ะ นั่นแหละ เพราะว่าเฮาบ่ไปคิดกับมัน แล้วทุกคนมั่นใจ มันอยู่ที่ตัวเฮาเองแหละ มันบ่ได้อยู่นำไผเด้บาดนี้ เกิดหยังขึ้นก็ซ่าง อย่าไปสนใจบาดนี้ มันจะคิดแม่นบ่ แต่ขอมีความรู้สึก ปล่อยเลย มันคิดไปโลด มันคิดฮอดไสแล้วนี่ มันก็เบิดเอาเองดอก นั่น หยุดคิด เองซั่น ว่าสิออกก็ออก แม่นเฮาอันเว้าอยู่นี่ มันก็เป็น อยู่ในความรู้สึกตัวใดคือเก่าหั่นน่ะ ด่าคนก็เป็น เนาะ พ่อเล็กแม่น้อย ด่าตัวปานนั้นว่าสิไปนิพพาน บาดอันไปใส่บาตรก็หนีห่างกันบ่ได้ สมน้ำหน้ามันมีผู้หนึ่งแทรกกลางอยู่มื้อนั้น โอ้ย อดสว่าแทรกกูได้หน้าหยังวะ ใครตัวว่าจับมือกันแบบนี้พร้อม จับมือกันใส่เนาะ เอ้ย ย่านแต่บ่ตายจากกัน ตายคือเก่าหั่นแหละ ย่านแต่พลัดพราก ซั่นแหละ อย่าลืมเด้อ พวกคู่ที่มานำกันน่ะ คู่บารมีนั่นน่ะ รู้จักบ่ล่ะ สมชายมึงอย่าตายใจเด้ ถามหา โอ้ย อีแววนั่งอยู่นั่น ตายใจ ไม่มีใครเอาของฉัน มันสิเป็นว่า อยากว่าล่ะ พอเล็กน้อยก็ โอ้ย ตึงปึ้ง ห่างกันก็ซ่าง ใจมานำกัน ใครตัวบ่ไปนั่งภาวนา เอามือจับกันไว้ จั่งซั่นล่ะ สมชายบ่เอาบ้างบ่ เป็นคู่ เป็นคู่ น้อยกับพุทธมันน่ะ สูระวังดีๆ มันปิ้วเดียวเท่านั้นเด้ อันที่มันไปห่วงกัน มันไปเกิดนำกันใหม่ จั่งซั่นแล้ว หลายคู่อยู่ที่มา ที่เข้าใจกันมา ส่วนคู่บ่เข้าใจกันมาก็ปาแม่งโลด สะออนหีแม่มึง บ่ปาตอนนี้มันก็ปาตอนตายเบิดนั่นแหละ บ่มีหยังมั่นคงจักอย่างดอก บ่มีหยังจีรังยั่งยืนจักอย่างดอก ความแน่นอนที่สุดก็คือความบ่แน่นอน แต่ว่าสิ่งที่แน่นอนที่สุดก็คือทุกคนเกิดมาตาย แน่นอน อันนี้ แต่ว่าบ่แน่นอนว่าสิตายยามใด แต่ว่าตายแน่นอนเนาะ ว่าแท็กซี่ เป็นห่วงเมียมึงอยู่บ่ล่ะ ห่วงตัว ห่วงกูปวดเอาทั่วปาน จั่งซั่นแหล้ว โอ้ย เว้าเนี่ยมันเถียงบ่ได้เนาะ คือพวกเขาเว้าบ่ฮู้ เว้าอีหยังก็เว้าปานอรหันต์ว่าซั่น อรหันต์แม่งบ่ยังเพื่อนผัวนำเมียอยู่ โอ้ย นั่นแหละพวกกันมาถืกด่าดูๆ เว้าอภิธรรม โอ้ย มึงจะให้กูเว้ากับอภิธรรมก็เลย คือเว้าของจริง อภิธรรมของจริง แม่นไผนั่น เมียผมกัน เอ้า กูว่ามึงเป็นอรหันต์แม่ เอ้า เซาๆ อย่าเว้ากับกู ไป ไปว่ะ กูบ่แม่นอรหันต์ กูบ่รู้ว่ะ เท่านั้นตั๊ว ยากหยังเนาะ ท่องมาโลด มึงท่องมาโลด มาโลด มึงสิไปเรียนใด กูบ่มีไปเรียน กูบ่ฮู้จักหยัง แล้วโลดเนาะ หลายแบบ ด่าเน้นย้ำเด้อ ตึงๆ นี่ สติ ระลึกนึกถึงหยัง นึกถึงความรู้สึก ความรู้สึกตึงๆ ติดแนบกับความรู้สึกในกาย โดยเฮาเอาจุดหมาย โดยเฮาเอาตั้งไว้กลางหน้าผากเฮานั่นแหละ รู้กับมัน มันสิขึ้นมานี่ก็ขึ้น มันสิเลื่อนลงไปนี่ก็เลื่อน เมื่อเวลาเฮาทำสมาธิจั่งซี้ พวกไปติดท่า มีเบิดนั่นแหละ สะบัดมือสะบัดปึงออกไปนี่ คืออะไร โอ้ย ภาษาจั่งซั่น คือหยังก็สิไปถามหาเหตุผลหยังกับมัน เฮ็ดหยังก็ยังเว้าซุมื้อซุมื้ออยู่ บัดนี้ก็โยกจั่งซี้ก็คืออะไร เอาอีกแล้ว ว่าจะเว้าซุมื้อเด้อ แนวจั่งซี้เนาะ บางทีมันเย็นจ้วยเข้าไปในกลางอกก็มี บางทีมันเย็นระหว่างแผ่นหลังก็มีจั่งซี้ คืออะไร มันตั๋วให้สู่ประสาท จักว่าล่ะ นั่นแหละ บ่ต้องไปสนใจว่ามันคืออะไรดอก พยายามทำความรู้สึกตัวอยู่จุดเดียว ถ้ารู้สึกตัวอยู่จุดอื่นก็ซ่างบัดนี้ บ่จำเป็นต้องไปหาเหตุผลหรือคำตอบกับมันเด้ จักบ่ล่ะ ขอให้เฮารู้สึกตัว เอา เย็นหลังก็คือเย็นหลังตั๊ว สิไป เฮ้ย เกิดหยังขึ้นวะนี่ บ่ต้อง เย็นหลังก็เย็นหลังไปเลย เนื้อกระตุกก็กระตุก ก็รู้ว่ากระตุกไปเลย บ่ต้องไปหาว่าเกิดขึ้นจากหยัง อยู่กลางหัวก็อยู่กลางหัว อยู่กลางนี่ก็อยู่กลางนี่ไปโลด แม้นภาพมิติต่างๆ สิเกิดขึ้นเพียงใดก็ช่าง รู้สึกตัวดูอยู่กับมัน ขนาดนั้นแหละ นั่นแหละ บางคนสิว่าไปเห็นพี่น้องตกนรกหรือพ่อแม่ตกนรก โอ้ย เศร้าไปนำเขา จะแก้ไขเด้ นั่นออก ความรู้สึกไปอยู่ไส ไปอยู่หม่องอื่น ไปเกิดแล้วเด้ ภพได้เกิดขึ้นแล้ว อารมณ์ความรู้สึกคือภพ แล้วก็หาเหตุผลต่างๆ เอิ้นว่า เอาความเห็นเจ้าของเป็นใหญ่ จากสิ่งที่รู้ที่เห็น เน้นว่านี่ ทิฏฐุปาทาน นี่ ปาทานคือความยึดมั่นถือมั่น ทิฏฐุคือความคิด ความคิดที่เจ้าของยึดมั่นถือมั่นขึ้นมา จากการได้ยินได้ฟังได้รู้ได้เห็นนั่นเอง นี่ สีลัพพตุปาทาน กามุปาทานคือความยินดีพอใจในรูปในรสในกลิ่นในเสียง เมื่อมีความยินดีพอใจแล้ว ความไม่พอใจก็เนียนแนบนิ่งเป็นหนึ่งเดียวกัน อัตตวาทุปาทาน ความรู้สึกนี่แหละอัตตวาทุปาทาน เรียกว่าล่ะ ความรู้สึกเนี่ย จากความคิดเห็น จากสิ่งที่เห็น จากความพอใจในรูปรสกลิ่นเสียงนี่ จั่งเป็นอัตตะ คือนี่แหละตัวตนที่เกิดขึ้นไปนี่ มันจั่งมาแบ่งออกเป็นว่านี่ อารมณ์เป็นตัวภพเด้บัดนี้ พอใจในโลก ในรส ในรูป ในกลิ่น ในเสียง ก็ลงนรกเบิดนั่นแหละ อิหยังก็ดี รวมไปโลด ต่อความบ่พอใจก็มีในกันอยู่แล้วในหั่น นั่นแหละ พอใจในรูป ในรส ในกลิ่น ในเสียง ก็ต้องมีความไม่พอใจในรูป ในรส กลิ่น ในเสียงเหมือนกัน นั่นแหละ เพิ่นจั่งมาแยกเป็นตัณหากัน มันก็ว่า กามตัณหา ภวตัณหา วิภวตัณหาน่ะ มันบ่ต้องไปเรียนอิหยังมันมากดอก รู้จักว่าทุกอย่างเกิด ทุกอย่างตายโลดเนาะ ลงหม่องเดียว เราทำความรู้สึกตัวในตัวเองโลด บ่ต้องไปหาเหตุผลกับมันดอก ยอดธรรมทั้งเบิด เหนือธรรมทั้งเบิด คืออนิจจัง ทุกขัง อนัตตานั่นแหละ คิดไปจั่งใดก็ซ่าง มันก็ลงไปดับหมดนั่นแหละ หมายถึงเกิดแล้วก็ตาย นี่แหละ แต่ว่าจะเกิดก็อย่าคิดตั๊วเนาะ แต่ว่าอย่าคิดก็อยู่ในความรู้สึกตัว สติแนบกับความรู้สึกตัวตึงๆ เอาสิเด้อบาดนี้ สติคือตึงๆ โลด ตึงๆ อยู่ในนี่แหละ ในกายเฮาเองนั่นแหละ จั่งซั้น อะไรมาเน้นให้คนอยู่จั่งซี้ เน้นที่สุดเลยอันนี้ นั่นแหละ ผู้ใดบ่ทันได้เป็นก็มาฝึกเอาเด้อ ตายก่อนเด้เนาะ บ่มีผู้ใดมากล้าอธิบายแบบนี้ปานใดเด้ นี่ อันนี้บ่ได้สนใจเด้นี่ ฟาดไว้โลดเด้ ตายก่อนแล้วพวกเจ้าสิเสียดายเด้ เลยสิเหลือแต่ตำราหรือว่าคำร่ำลือเนาะ อุ้ย หลวงพ่ออันนั้นว่าซั่น บ่ทันเคยเห็นซ้ำ ว่าจั่งซั้นแหล้ว ว่าความตายมันเป็นของแน่นอน แต่ว่าบ่แน่นอนว่าสิตายยามใด จักว่าล่ะ แต่ว่าที่แน่นอนแท้ๆ คือตายแน่ๆ นั่นแหละ เป็นหรือตายมันก็ซื่อๆ อยู่เด้ บ่มีความหมายอิหยังเด้ บ่มีความหมายเด้อ เป็นหรือตาย อยู่ก็บ่มีความหมาย ตายก็บ่มีความหมาย จักว่าล่ะ จั่งซั้นแหละ เรามาฝึกเอา ผู้ใดอยู่ไกลปานใดก็ซ่าง เป็นวิธีที่ง่าย เป็นวิธีที่สัมผัสได้ด้วยความรู้สึกของตนเอง ที่เว้าอธิบายนี่ก็เข้าใจได้ง่ายๆ เริ่มต้นฝึกใหม่ก็แค่เฮ็ดตาหลูบๆ เหลือบตา บ่แม่นหลับตา ขนาดอยู่ต่อหน้าต่อตาเฮาอยู่ยังหลับตาอยู่จั่งซี้ ธรรมดาบ่ โอ้ย ได้ฮ้องใส่ โอ้ย อีประสาทเอ้ย เห็นตัวบัดนี้ ก็ยังว่าเหลือบตา ใครตัวบ่ว่าเหลือก เฮ็ดตาเหลือกๆ มันจะได้ว่าจั่งซี้แหละ เหลือบตาเบิ่งปลายจมูกเจ้าของเอง จ้องเพ่งเข้าไปโลด มันเห็นลางๆ หั่นล่ะ มันบ่ได้เห็นชัดดอก เพ่งไปไสก็ดี ก้มจักหน่อย ตอนเฮาสูดลมหายใจเข้า ทำความรู้สึกว่าลมหายใจเข้าอยู่เฉพาะแค่โพรงจมูก บ่ได้ตามเข้า บ่ได้ตามออก เข้าไป แต่ปล่อยลมออก เข้าไป มันสิไขขาด มันปล่อยออกเอาเองดอก เดี๋ยวความรู้สึกตึงๆ กลางคิ้วกลางหน้าผากมันเกิดเองดอก แต่คนคิดมาก ก็ใช้คำว่าหายใจเข้านี่พุท ออกโท เข้าพุท ออกโท แล้วจับเอาจุดที่ความรู้สึกตัวอันตึงๆ ตรงกลางหน้าผากนั่นแหละ ตึงๆ ก็ว่า นิ่มๆ นวลๆ ก็ว่า คำเว้า คำเขียนแทนความรู้สึก บางคนสิว่าตึงๆ แต่ความรู้สึกของผู้นั้นอันเดียวกัน แต่ว่าอาจสิสื่อภาษาออกมาบ่คือกันเด้ อย่างว่านิ่มๆ นวลๆ บ่เด้ล่ะ มันเป็นหยุ่ๆ แน่ จั่งซั้นก็ยังมีแหม ก็ความรู้สึกของเขา เขาเว้าเป็นภาษาออกมา มันเป็นแบบนั้น บางคนก็ว่าบ่ได้เป็นโตนๆ เป็นคือจั่งสิออกมานี่ อย่างแน่ บางคนก็ว่าเป็นนวลๆ แน่ บางคนก็ว่าตึงๆ นิ่มๆ ก็ว่า เป็นจักหน่อย ก็เป็นจักหน่อยนั่นแหละ บ่เป็นหลายดอก อันไปฝึกเอาเด้อ บอกล่ะ การบอกมันนิดหน่อยนั่นเด้ สำคัญที่การกระทำนั่นเด้ เห็นบ่ จั่งซี้ คือว่ารู้นั่นแหละ เจ้ารู้บักหลาย แต่ว่าเจ้านั่นรู้แล้วไปเกิดใหม่ มันสำคัญอีหยังได้รู้หลายๆ นั่นก็เลย บ่ต้องรู้หยังเลยต่างหาก มันบ่เกิดเนาะ นั่นแหละจั่งว่ามาฝึกเอา เงินซื้อบ่ได้เด้อแนวมื้อนี้ มีแต่เฮ็ดเอาจั่งได้ เงินซื้อความสงบบ่ได้ดอก แล้วก็เฮียสงบอยู่ทางใน ในเฮาเอง ซื้อความรู้สึกนี้บ่ได้ เจ้าสิมาซื้อนำข่อยเป็นพันล้านก็ซ่าง ข่อยก็เอาให้เจ้าบ่ได้ พวกเจ้านั่นน่ะ บ่ได้ลงทุนอิหยังยากดอก ลงทุนแต่ค่ารถมานี่ แล้วก็มาแล้วก็เฮาก็สิบอกให้ แต่บ่อยู่ก็ให้พวกครูพวกนั้นเขาสอนตั๊ว มีสามครูเลยล่ะ ครูน้อย อีพินอคคิโอ ยังก็ล่ะ ยังก็คือการ์ตูนหิมะ ครูน้อยอันนั้น แล้วก็ครูเปรต หน้าบักใหญ่เฮากระดงนั่นแหละ แล้วก็ครูเกียร์ดังวี เด้อ มีสามครูอยู่ พวกเขาเป็นครูสอนให้ แล้วมีสามครู ถ้าผู้ใดมาว่าครูเปรตอยู่ไหม ก็ถามหาเอาตั๊ว ครูดังวีกอยู่ไหม ก็ว่าตั๊ว ครูอีเกียร์ดังวีก ถามหา ครูพินอคคิโอ ก็ว่าไปตั๊ว เห็นหลวงพ่อว่าก็ว่าไป ซื่ออีหลีเขานั่นแหละ มาถามเอาโลด อย่างการ์ตูนหิมะ โอ้ ใส่ซื่อน่ารักหมดเว้ย การ์ตูนหิมะวันนี้แหม ถ้าอีเกียร์ดังวีกอยู่ดี โอ้ย ใส่ซื่อกูขี้ร้ายเลยก็ว่าเนาะ นั่นแหล้ว นะ ถ้าหลวงพ่อบ่อยู่ 4 โมง 4 โมงจักหน่อย เดี๋ยวก็ไปหาเขาอยู่ อันศาลาสนทนาธรรมตั๊ว ซื้อได้เสียให้ป้ายเขียนติดป้ายไว้นะซั่น เอาอันนั้นมาเขียน สถานที่ฝึกทรงฌานบางสิ่งก็ได้ อู้ เป็นตาขังแต่ทรงฌานว่าซั่นเนาะ สถานที่เฮ็ด อันเฮ็ดให้หน้าผากตึงๆ บางสิคืออยู่เนาะ เห็นบ่สมชาย โอ้ ทรงฌาน โอ้ เจริญฌานสมาบัติ ว่าอีก ยากกว่าเก่าอีก โอ้ย บัตรแบตหาแม่มึงบ่ อันพวกมาเข้านิโรธสมาบัติอย่างนั้นอย่างนี้ เขาเดียวกับลูกมากวน โอ้ย จะพูด เราเรื่องเข้านิโรธสมาบัติมันเด้ มากับลูกกับเมีย มึงสิเอาหยังมาให้เขาจังซั่น แต่เข้าแนวอื่นได้อยู่เนาะ แท็กซี่ มึงเข้าใจบ่ ให้กูแปลบ่ กูมันจะเปิดเผยเด้ กูมีแนวบังเด้ ว่าง แต่กูเลยบ่มีแนวบัง นั่นแหละ เตือนไว้พวกอันเก่งๆ พวกท่องได้หลายๆ นั่นน่ะ อย่ามาเถียง ถ้าสูความรู้หลาย กูเป็นผู้ฟัง เป็นกูมันเป็นคนบ่รู้ แหละ มันบ่ได้รู้สึกโตเด้ ว่าเจ้าของกำลังส่งจิตออกนอก จักว่า พวกอ้างว่าเจ้าของหลาย เว้าความนั้นความนี้ ละอย่างนั้นละอย่างนี้ นันทิราคะสะตะตาตะตะระตะตะรา ซั่น เอา เว้าออกไป แม่นบ่ล่ะ มึงอย่าให้กูเว้ามั่ง ถ้ากูเว้า กูเว้าน้อยๆ นั่นแหละ มันไปมันโลดเด้ เมีย แม่ เอ้า กวนพระอรหันต์โลดเด้ กูบอกแม่งหลายเด้ เนาะ ถ้ามันได้มันก็ปากันทั้งตัวเนาะ แม่นบ่ซั่น ก็ปา ถ้าผู้หญิงก็ปาผัว ผู้ชายก็ปาเมีย มันก็แล้วตัว โอ้ มันอยู่บ่ได้ดอก ฮอดหม่องหั้นแล้ว บางคนบอกว่าจะไปของนาคามี คามีแม่มึงบ่ ลูกสองล่ะ ถ้าคาหีมึงน่ะแม่นอยู่แล้ว เนาะ จังซั่นเด้ นั่นแหละ หลายอย่างที่นั่น พวกหนึ่งมันบ่เท่าใดดอก มันอัน เอาเด็กน้อยนักเรียนมาฝึกมาอบรม มันเห็นเฮาเดินจงกรม มันก็มาเบิ่งแล้วก็หัวเราะคึกๆๆ เฮาก็ยิ้มให้ซื่อๆ เพิ่นก็ว่าเพิ่นจบ ปท 3 มั่ง ปท 4 มั่ง เพิ่นก็ว่าไปเด้ เพิ่นก็เว้าเรื่องระดับผม เพิ่นว่า ใช้ปัญญาแล้ว ผมนี่สายปัญญา ว่าซั่น สายตัณหาที่ สายปัญหาที่สูงนั่นเนาะ มันมากับครูเด้ 1 2 3 ปีผ่านไป พาลูกมากราบเฮา เอ้า ระดับปัญญามันเป็นแบบนี้บ่ นี่บ่ไปปริญญาบ่ ลูกสองคน บวช 20 กว่าปี จบปริญญาพร้อมแล้วก็จบ ปท 3 กับ 4 ได้ลูกสองคน อันแบบเก่าๆ เอาไว้ให้หลวงตาแก่ๆ เถอะ มันเอานิ้วมือชี้จังซี้เด้ เอาไว้หลวงตาเถอะ มันเว้า กูก็หลวงตาเลิศเหอะอยู่แล้วล่ะ บ่ต้องห่วง เฮาก็ยิ้มซื่อๆ เด้ บ่มีอารมณ์กับเขาเด้ เฮาอยู่ในโตเฮาเอง โตตึง เฮาอยู่ในโตตึง อันนี้ก็โตตึงคือกัน แย่งซีนกูเบิด เขาเบิ่งแต่มึงนี่ล่ะ บ่เบิ่งกูดอก เขาว่ากูอยู่ หลวงพ่อก็ดื้อเหมือนกันนะ ว่าซั่น โอ้ กูสิไปฟังมึงหยัง ภาษามึงหัวบ่บวชซ้ำเนาะ ไม่ฟังเลย ว่าซั่น โอ้ย บ่ให้เอาเณรมานั่งอยู่นี่แหม จังซี้ก็มีเด้ บ่ให้เอาเณรมานั่งอยู่นี่ เสียคนฟัง ว่าซั่น นะ เอามันไปนั่งอยู่พุ้น มันสิลงนรกติพุ้น เขาพากันนั่งนิ่งๆ ของเขาอยู่ มันก็ไปกวนเขา เยาะพุ้น เยาะพี้ เห็นว่าซั่น หลวงพ่อก็ดื้อเหมือนกันนะ บอกไม่ฟังเลย ว่าซั่น โอ้ย ถ้าแม่กูอยู่นี่ก็ยังบอกกูบ่ได้ ภาษามึงสิเป็นตายนี่ แม่กูก็นั่งอยู่นี่ ฮอดบ่รู้เรื่องของกูซ้ำ แม่กูก็เลย ถ้ากูไปมาแบบใดบ่รู้จัก จังซั่นแล้ว ตัวตึง หันคนละตึงเด้ บ่ได้สนใจหยัง ถ้าด่ากันตะเลียโตนเลียโตนเด้ เฮ็ดหน้าอ้อนวอน จักว่า เฮ็ดหน้าอ้อนวอนใส่เฮาเด้ จังบิณฑบาตแหงนดีๆ เด้ เฮ็ดหน้าอ้อนวอน จักว่า กูบ่สงสารไผเด้ สิบอกให้ นั่นแหละ เอา สมาทาน นั่น ฮู้เมื่อไหร่ เห็นบ่นั่น อีแม่มึงนี่ กูบักห่านี่